복수를 위해 매일 장작 위에서 잠을 자는 왕이 있습니다. 그는 매일 동물의 쓸개를 핥으며 고통을 되새겼죠. 중국 춘추시대 월나라 왕 구천의 이야기입니다. 그는 전쟁에 져서 적국에 끌려가 치욕을 당합니다. 살아서 돌아온 뒤 그는 다짐하죠. 나는 이 치욕을 절대 잊지 않겠다. 그래서 매일 장작 위에 눕고 쓸개를 핥으며 자신을 괴롭혔습니다. 그렇게 무려 10년. 결국 다시 전쟁을 일으켜 적국을 무너뜨립니다. 그 복수의 완성. 이것이 바로 고사성어 와신상담, 장작 위에 눕고 쓸개를 핥는다. 복수를 위해 모든 고통을 견딘다는 뜻입니다. 오늘 당신도 참아야 할 장작이 있나요?